많은 사람들이 실온에 보관하지만 냉장고에 보관해야 하는 것에 대해 알아봐요. 소스류. 소스는 일반적으로 상할 수 있는 성분을 포함하지 않지만 냉장고에 보관하면 박테리아 성장을 막을 수 있다고 해요. 잼은 곰팡이가 쉽게 생기기 때문에 시원한 곳에 두는 것이 좋다고 해요. 메이플 시럽. 순수한 메이플 시럽은 방부제를 포함하지 않고 빨리 상하기 때문에 냉장고에 보관하는 것이 좋다고 해요. 남은 와인을 냉장고에 보관하면 산화 과정이 느려지기 때문에 냉장고에 보관해야 한다네요.